ఫుడ్ వీడియోస్, రివ్యూస్ అయితే చేయట్లేదు. రీజన్ లాస్ట్‌లో చెప్తాను. ఈరోజు బార్బిక్యూ నేషన్ నుండి థాలీ అయితే ఆర్డర్ చేశారు మన ఫ్రెండ్. అందులో 2 రోటీస్ బటర్‌తో చేశారు. మంచి అరోమా అయితే వస్తుంది. తర్వాత 2 వెజ్ కర్రీస్, బఠానీ కర్రీ, అలసందల కర్రీ, ఒక చికెన్ కర్రీ, ఒక చికెన్ టిక్కా, ఒక చికెన్ బిర్యానీ. అందులో పీసెస్ అయితే బాగా ఇచ్చారు గానీ రైస్ క్వాంటిటీ అయితే చాలా తక్కువ. చికెన్ టిక్కా అయితే ఎక్సలెంట్‌గా ఉందన్నమాట. ఓన్లీ 5 పీసెసే ఇచ్చారు. తర్వాత క్యారెట్, కుకుంబర్ సలాడ్, చిన్న పీసెస్ గులాబ్ జామ్ ఇచ్చారు. చాలా రోజుల తర్వాత మంచి బిర్యానీ అయితే తింటున్నాను.